Let's football! Welcome back to my YouTube channel Borderlands Production. Iya, arambo kurisu Class 6 Borderlands Kellen Smarters Memorial Championship Trophy 2022. Aji udhoroni onusthan arambo hobo okoman bisot apnaloke dekha pai ase. Bortoman dorkhok probek kurise okoman arambo kurise ifale okoman dekhai dia. Akhon bor eya bortoman khali ase akhon bor ifale ar ifaleo bortoman akhon bor khali ase ar moi iyate VIP bohim okoman bisot khel arambo jetia hobo tetia moi akhon ron kori খেলটো উপভোগ কৰিম আৰু ইফালে সব এবৰ সম্পূৰ্ণকৈ এখন খালি আছে আৰু ইফালে সব মেডিকেল ষ্টাফ সাবস্টিটিউটৰ কাৰণে ইফালে ৰখাই দিবা ইয়াতে সাবস্টিটিউট বহিব সাবস্টিটিউটৰ কাৰণে আৰু ইফালে সব ইফালে মেনেজিং মেনেজ কৰি আছে ইফালে সব আৰু বৰ্তমান ইফালে মেডিকেল ষ্টাফ ইয়াতে আৰম্ভ কৰিছে আৰু ইফালে তাৰ পৰাই ৰখাই দিয়া ইফালে মুখ্য আমাৰ স্টেজটো Memang OTC ya hebo tapi zoma hebo apalagi kita kabar sih bahaya udah hari itu bertoman. Aro ya sound staff bertoman sound year pra operate kuri ya sih tim songbor aro ifale ahok bertoman itu bahaya nazar ya sok. Arambo hoi sih bertoman dorhok ahai nai berarti ke khelu ibu bertoman kene koi ki nazar gari kod rokhai tisu kene koi parking system bilang apalagi kita koi aswaji odudun ya onustan 2000 22-6 Borderlands Kellen Smarters Championship Trophy 2022 আজি উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথি হিচাপত গোবিন্দ বসুমতারী আহি পাইছে বর্তমান আমার মাজত আপনাদের দেখা পাই আছে অকমান পিছতে ইয়াতে পতাকা উত্তোলন হবো তার পিছত মার্টেয়ার্সর মানে ফুল অর্পণ মাল্যার্পণ করা হবো আর এফালে চাই থাকিব বর্তমান কোনফালে কিবাটো আমারটো আমারটো ইফালে আমারটো ইটু সাইড আর এফালে কুবের আলীর টিম ইফালে বর্তমান রেডি হয়ে আছে আপনাদের দেখা পাই আছে ইফালে সব কুবের আলীর টিম এয়া সব কুবের আলীর টিম ইয়াতে বর্তমান কুবের আলী এফসি আর ভকতপাড়া রেভেঞ্জার এফসির মাজত আজি খেলটো অনুষ্ঠিত হব উদ্বোধনী খেল বর্তমান এইটো সাইডত বর্তমান রেডি হয়ে আছে ইয়া দেখা পাই আছে কুবের আলী এফসি আর বর্তমান এয়া সব আহিব ধরেছে অকমান দর্শকবোৰ আরম্ভ হয়েছে যেহেতু সময় বাজিছে এতিয়া বর্তমান তিনিটা বাজায় না 2:50 বাজিল কিছুমান উদ্বোধনৰ কাৰ্যসূচী আছে এইবোৰ কাৰ্যসূচী সমাপ্ত হোৱাৰ পিছত খেল আৰম্ভ হ'ব গতিকে বৰ্তমান অতি আমন্ত্ৰিত মুখ্য অতিথি বৰ্তমান আমাৰ মাজত আহি পাইছে আৰু ইফালে আহক বৰ্তমান দেখা পাই আছে ছিটবোৰ খালি অকণমান পিছত এইবোৰ ছিট আপোনালোকক মই যোৱাকালিয়ে কৈছিলোঁ ইয়াতে 300 টকীয়াত ছিট 300 টকীয়া আসন ৰিজাৰ্ভ আৰু ইফালে হ'ল 1000 টকীয়া আৰু এয়া চক মাৰ্টেৰ এয়া চক এয়া শ্বহীদৰ মই যোৱাবাৰতো যোৱা বছৰতো মই দেখুৱাইছিলোঁ শ্বহীদৰ পৰিয়ালবৰ্গ বৰ্তমান তালৈ যায় আছে আহক এইফালে আৰু বৰ্তমান আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান আমাৰ ৰেভেঞ্জাৰ এফচিৰ খেলুৱৈৰ কিবাটো দেখুৱাই আছোঁ খেলুৱৈসকল ক'ত তৈয়াৰ হৈ আছে ৰেডি হৈ আছে কেনেকৈ কি যুঁজা চলাইছে বৰ্তমান মই দেখুৱাই আছোঁ এয়া চাওক দোকানবোৰ আহি আছে বৰ্তমান মানে ৰেডি হৈ আছে আৰু আমাৰ ৰেভেঞ্জাৰ এফচিৰ খেলুৱৈ বৰ্তমান আমাৰ মাজত মই দেখা পোৱাই নাই বৰ্তমান আসন সম্পূৰ্ণ খালি বাবা এইফালে অকণমান দেখাই দিয়া বৰ্তমান এজনো ব্যক্তি নাই যিহেতু বহুত মানে ৰোড দিছে ফৰকাল বটল তামাম ৰোড দিছে 2:50 বাজিছে বৰ্তমান আসনবোৰ সম্পূৰ্ণ খালি হৈ আছে আৰু এইফালে চোৱা ছাবষ্টিটিউট এইটো ছাবষ্টিটিউট আৰু এইফালে চোৱা বাবা এইফালে আসনবোৰ সম্পূৰ্ণ খালি মানে অহাই নাই দৰ্শক কিয়নো উদ্বোধনী অনুষ্ঠানত অকণমান পলমকৈ খেল উপভোগ কৰিব যিহেতু উদ্বোধনী কাৰ্যসূচী আছে আৰু শ্বহীদক মানে মাল্যাৰ্পণ কৰাৰ কাৰ্যসূচী আছে এইবোৰ কাৰ্যসূচী সমাপ্ত হোৱাৰ পিছতহে খেল আৰম্ভ হ'ব গতিকে দৰ্শক অলপ দেৰিকৈ আহিছে আহিব গতিকে যিহেতু মানে ৰোড বহুত ফৰকাল বটৰ বহুত টানকৈ ৰোড দিছে আৰু এইবোৰ আসন সম্পূৰ্ণ বৰ্তমান খালি এয়া চাওক অকণমান ঘূৰাই ফালে মই দেখুৱাই দিওঁ মই নিজে কেমেৰাটো ধৰি এয়া চাওক সম্পূৰ্ণ আসনবোৰ খালি আছে বৰ্তমান এয়া চাওক অকণমান পিছত ইয়াতে চাব সম্পূৰ্ণ এনেকুৱা জেগা নহ'ব যে ইয়াতে খালি আছে অকণমান পিছত চাব আপোনালোকে এয়া প্ৰৱেশ কৰা দেখুৱাই পাইছে এয়া আপোনালোকক মই দেখুৱাইছোঁ আমাৰ
কুবের আলী এফসির খেলোয়াড় বর্তমান প্রবেশ করেছে। এয়া মানে জুম করে দেখছো, এই চক প্রবেশ করেছে বর্তমান। আরম্ভ হওয়ার অকমান আর প্রায় 45 মিনিটমান সময় লাগবে, ইয়াতে খেল অনুষ্ঠিত হবলে। আর এই চক বিকাশ বিকাশ তৈয়ার ছানা বিক্রি করবর কারণে অকমান পিছত চাব, বীর দি বাট নোহা হব, ইয়াতে ইয়াতে সম্পূর্ণ রেডি। এই চক ছানা বিক্রির কারণে। আর এইফালে চক বর্তমান মানে দেখো আছো, এয়া চক সম্পূর্ণ, এয়া চক পার্কিং করেছে এইবরতে। বর্তমান জায়গা ঠাই খালি আছে, কিন্তু আপনাদের চাব এক ঘন্টা পিছত। হ্যাঁ, মানে বর্তমান লড়াটুক আসন গ্রহণ করবো, এয়া চক খেল উপভোগ করবো আইছে। আমার দর্শক বর্তমান আহিব ধরিছে, রোড বহুত জোর টানক দিছে যেহেতু, আর থিম সং বাজি আছে। মানে দেখো আছো বর্তমান এয়া চক, এয়া চক সাউন্ড অপারেট করে আছে আপনার মানে দেখো আছো পুনর্বার। আর মানে আসনটু গ্রহণ করব কারণে ইয়াতে প্রথম লাইন তো এবার ইয়াতে বহি লওয়া, ইয়াতে বহি লওয়া, ইয়াতে বহি লওয়া আমার আসনটো ইয়াতে মানে যেহেতু ইয়ারপরা খেল উপভোগ করব লাগিব। এয়া চক, এয়া চক আপনার মানে দেখো আছো। আর বর্তমান আমার এইফালে চক রেফারি টিম, এয়া চক রেফারি টিম, রেফারি ইয়ার সাজু হয়ে আছে খেল অনুষ্ঠিত করব কারণে। আর বর্তমান আমার এইফালে চক এয়া অতিথিশালা বর্তমান খালি হয়ে আছে। बे समाव सिनायथिनो सानदों मोनसे समनि दुलाराय बर' फरायसाफोरनि लेङाइ आफादगिरि मानगोनां सार प्रफुल्ल बर' बिथांखौबो दानिसिम थिखानानै गावनि सिनायथिखौ नखलायबाय, लोगोसे गांसे आर'नाइजों बिथांखौ बरायग्रोनानै लानाय जाबाय। साबायखरथाबाय। बे समाव सिनायथिनो सानदों दुलाराय बर' फरायसाफोरनि मानगोनां लोगो सोलोंथाइ नेहाथारि रमिय कुमार बसुमतारी सार बिथां, बिथांखौबो दानिसिम थिखानानै गावनि सिनायथिखौ खावलायबाय, लोगोसे गांसे आर'नाइजों बिथांखौ बरायनानै लानाय जाबाय। साबायखरथाबाय। बे समाव सिनायथिनो सानदों मुलुग नां गेलेगिरि मानगोनां मेडाम कुन्दलता बर' बे बिथांखौ दानिसिम थिखानानै गावनि सिनायथिखौ खावलायबाय, लोगोसे गांसे आर'नाइजों बिथांखौ बरायनानै लानाय जाबाय। সময় বাজিছে বর্তমান তিনটা 23, খেলপথার ভরি পড়েছে।
kita tunggu mulai kena lain lana jalan. Kalau sisi itu nak apa hari kau, dengan dua sisi kita kau dengan tuai, kau ni apa hari kau, sampai kita kau mandi nama hati, kita kau kolen jalan. আমি হলু শান্তি প্রিয় আর আমি হলু শান্তি প্রিয় দুঃখ তাহা বাবা তো না মেঘনাই বানাই দেন তো না গেলে নি As a YouTuber. Saya aku pergi berdiri. Dia sudah nampak dong. Wow. Nanti apa? Ada. Nanti ya. Hasil nampak nampak. Okey. That's possible. Now, who you have? Performance of national anthem. So I would like to request all our audience and dignitaries to stand 1 minute, please. Ini kumat my popular audience of the conduct CEO di Balkan kami honor jurnalu. Now play. नमन अधिनायक जय हिंद भारत भाग्य विधाता जय हिंद जय हिंद जय हिंद जय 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 हिंद जब जब छापे कोठा भाई दाया हवा फारी बनी डोंगो किक ऑफ भाई मिस्टर विकास बोरोसा Education Secretary Odesi Apsu. Ready? Play. Let's football! Many many thanks to Mr. Vikas Borosa. Daye game coach terkam dakai kholen jabe. Dewe se alasi bitham ko dai so khamne kholen jabe. Your line.